Toon Bells. అయ్యో, ఏంటి ఈ వింత? ఒక పిచ్చుక పావురం పిల్లలకి జన్మనిచ్చిందా? అసలు ఇది ఎలా సాధ్యం? ఏ పిచ్చుక, ఏంటి ఈ నాటకం? అరే, నువ్వేమైనా దయ్యమా భూతమా నీకిష్టమొచ్చిన పిల్లలు పుట్టడానికి? ఇంతకుముందు మీరు చూసినట్టుగా పింకీ పిచ్చుక స్నేహితురాలైన మీను పావురం భారీ వర్షంలో చెట్టు కొమ్మ విరిగి పడడంతో ప్రమాదానికి గురవుతుంది మరియు అదే ప్రమాదంలో మరణిస్తుంది. మీను తన 3 గుడ్ల బాధ్యత పింకీకి అప్పజెప్పి చనిపోతుంది. ఇప్పుడు పింకీ తన 2 గుడ్లతో పాటు మీను యొక్క 3 గుడ్లను కూడా చూసుకోవడం మొదలుపెడుతుంది. కాని విధి వక్రిస్తుంది మరియు పింకీ భర్త వేటగాడి వలలో చిక్కుకుంటాడు. ఇక ముందు చూద్దాం. అయ్యో దేవుడా, ఏంటి ఇలా జరిగింది? ఆహారం కోసం ఆశపడి ఇదేదైనా వేటగాడి పన్నాగం కావచ్చని నేను మర్చిపోయానే. ఇప్పుడు నేనేం చెయ్యాలి? పాపం పింకీ నా కోసం ఎదురు చూస్తూ ఉంటుంది. మోను వలలో చిక్కుకున్న వెంటనే ఎదురుగా ఒక గద్ద వచ్చి మోను పైన ఎగురుతుంది. నా ఉపాయం ఇప్పుడు బాగా పనిచేసింది. నేను చెప్పలేదా? చాలా రోజుల వర్షం తర్వాత ఈరోజు వాతావరణం బాగుంది. కొన్ని మూర్ఖపు పక్షులు ఆహారం కోసం బయటకు వచ్చి మన వలలో చిక్కుకుంటాయి అని. అందుకే నేను నా స్నేహితుడైన రాము వేటగాడితో కలిసి ఈ వల పన్నాను. ఇప్పుడు నువ్వు వేటగాడితో పాటు వెళ్ళి నిన్ను కొనేవారి కోసం ఎదురు చూస్తావు. నీకు బదులుగా నేను వేటగాడి నుండి వారం రోజులకు సరిపడా ధాన్యం తీసుకుంటాను. అరే వా, చాలా అందమైన పిచ్చుక చేతికి చిక్కింది. దీనికి నాకు మంచి డబ్బులు దొరుకుతాయి. మరోవైపు గూటిలో 2 గుడ్లు పగలడం, వాటి నుండి పిల్లలు బయటకు రావడం పింకీ చూస్తుంది. కొద్దిసేపటికే మీను పావురం మరియు పింకీ పిచ్చుక యొక్క ఒక్కో పిల్ల గుడ్డు నుండి బయటకొస్తుంది. తన చిన్న పిల్లలను మొదటిసారి చూసి పింకీ పిచ్చుక కళ్ళు చెమర్చాయి. రండి నా ప్రియమైన పిల్లల్లారా, నా దగ్గరకు రండి. మీ ఇద్దరిని చూసి నేనెంత సంతోషంగా ఉన్నానో నేను చెప్పలేను. ఈ రోజు మీను కూడా ఉండుంటే ఎంతో బావుండేది. పిల్లలు, మీ నాన్నగారు ఆహారం తీసుకురావడానికి వెళ్లి చాలాసేపు అయ్యింది. ఈ శుభవార్త చెప్పడానికి ఆయన తిరిగి వచ్చే వరకు నేను ఆగలేకపోతున్నాను. పిల్లలు, నేను గూటిని చెట్టు కొమ్మలతో కప్పుతాను. ఏ వేటాడే పక్షి ఇక్కడికి రాకుండా ఉంటుంది. ఈ లోపు నేను మోను గారిని చూసొస్తాను. మీరు భయపడకండి, మేమిద్దరం త్వరగానే వచ్చేస్తాం. నా ముద్దుల పిల్లలు, మీరు జాగ్రత్తగా ఉంటారు కదా? అలాగే అమ్మా, మేము జాగ్రత్తగా ఉంటాం. మీరు వెళ్ళండి. పిల్లలిద్దరికీ జాగ్రత్తలు చెప్పిన తరువాత పింకీ మోనూని వెతకడానికి వెళుతుంది. చాలా దూరం ఎగిరిన తరువాత అడవిలో ఒకచోట చెల్లాచెదురుగా పడి ఉన్న చాలా ధాన్యం కనిపిస్తుంది. అక్కడే పక్కనే వలలో చిక్కుకుని ఉన్న తన భర్త మోను పిచ్చుక కనిపిస్తాడు. పింకీ వెంటనే మోను దగ్గరకు చేరుకుంటుంది. అయ్యో దేవుడా, మీకేమైంది మోనుగారు? మిమ్మల్ని ఎవరిక్కడ ఇలా బంధించారు? పింకీ, నువ్వు ఇక్కడికి రాకుండా ఉండాల్సింది. ఇక్కడ వేటగాడు ఇంకా గద్ద ఇద్దరు కలిసి వల వేసి ఉంచారు. వాళ్ళు నన్ను ఇక్కడి నుండి వెళ్ళనివ్వరు. నువ్వు నీ ప్రాణాలు కాపాడుకొని ఇక్కడి నుండి పారిపో. ఒకవేళ నువ్వు కూడా పట్టుబడ్డావు అంటే మన 5 పిల్లల గతి ఏంటి? మన పిల్లల్ని జాగ్రత్తగా చూసుకో. అలాగే వాళ్ళకి చెప్పు, వాళ్ళ నాన్నకి వాళ్ళంటే చాలా ఇష్టమని. మోను మాటలు విని పింకీ పిచ్చుక గట్టిగట్టిగా ఏడవడం మొదలు పెడుతుంది. మోనుగారు, మీరలా మాట్లాడకండి. మన 2 పిల్లలు గుడ్ల నుండి బయటికొచ్చారు. మిగతా 3 కూడా త్వరలోనే గుడ్ల నుండి బయటికొస్తారు. ఇంకా మన పిల్లల పోషణ మనమిద్దరం కలిసి చేసుకుందాం. మీరాగండి, నేనేమైనా చేసి మిమ్మల్ని వల నుండి బయటికి తీస్తాను. పింకీ పిచ్చుక మోనుతో మాట్లాడుతూ ఉండగానే అప్పుడే గద్ద వస్తుంది. పక్కనే దాక్కుని ఉండి వాటి మాటల్ని వింటుంది. ఓహో, అయితే ఈ పిచ్చుక గూటిలో 1, 2 కాదు, ఏకంగా 5 పిల్లలున్నాయన్నమాట. ఈరోజు నా దశ తిరిగినట్టే ఉంది. ఈ మగ పిచ్చుకను ఆ వేటగాడు తీసుకుపోతాడు, కానీ ఈ ఆడపిచ్చుకను దాని పిల్లలను నేను వేటాడతాను. గద్ద కామ్గా పింకీ పిచ్చుకను వెంబడిస్తూ దాని గూటి దగ్గరకు చేరుకుంటుంది. పింకీ పిచ్చుక తన గూటి లోపలికి వెళ్లిన వెంటనే
గద్ద కూడా పిచ్చుక ఇంటి లోపలికి దూరిపోతుంది. ఈ అడవిలో ఒక పిచ్చుక 5 గుడ్లు పెట్టింది. కానీ ఈ విషయం నాకు తెలియనే లేదు. అరే పిచ్చుక, ఎక్కడ దాచిపెట్టావో ఆ రుచికరమైన గుడ్లను? నాకు చాలా రోజులకి ఆహారం దొరికేసింది. ఈరోజు నా అదృష్టం బాగుందనుకుంటా. ముందైతే నీ భర్త మోనోను పట్టించినందుకు నాకు ఆ వేటగాడి నుండి బోల్డంత ధాన్యం దొరికింది. ఆ తర్వాత నిన్ను నీ పిల్లల్ని తిని నేను పార్టీ చేసుకుంటానది వేరే విషయం. ఒక్కోసారి అంటారు కదా, అదృష్టం అప్పుడప్పుడు 2 చేతులతో తలుపులు తడుతుంది అని. అప్పుడే మీను పావురం యొక్క చిన్న పావురం పిల్ల వచ్చి తన తల్లి పింకీని హత్తుకుంటుంది. అమ్మా, ఇంత భయంకరంగా ఉన్న పక్షి ఎవరు? ఇతని నుండి మమ్మల్ని కాపాడు. ఈ అంకుల్ ఎందుకలా మాట్లాడుతున్నాడు? భయపడుకు నా బంగారు తండ్రి, అమ్మ నీ దగ్గరే ఉంది కదా. గద్ద ఏమైనా అర్థం చేసుకునే లోపే గూటిలో ఉన్న మిగిలిన 3 గుడ్ల నుండి కూడా పిల్లలు బయటకు వస్తాయి. ఆ గుడ్ల నుండి 2 పావురం పిల్లలు, ఒక పిచ్చుక పిల్ల బయటకు రావడం చూసి గద్దకు తల తిరిగిపోతుంది. అయ్యో, ఏంటి ఈ వింత? ఒక పిచ్చుక పావురం పిల్లలకి జన్మనిచ్చిందా? అసలు ఇది ఎలా సాధ్యం? ఏ పిచ్చుక, ఏంటి ఈ నాటకం? అరే, నువ్వేమైనా దయ్యమా భూతమా నీకిష్టమొచ్చిన పిల్లలు పుట్టడానికి? గ్రద్దన్నయ్య, ఇది నాటకం కాదు. ఆ 5 నా పిల్లలే. నా పిల్లల ప్రాణాలు కాపాడడానికి నేను ఏమైనా చేస్తాను. కావాలంటే నా ప్రాణాలు తీసుకో, నా పిల్లల్ని వదిలేసాయి. అసలు ఇది ఎలా సాధ్యం? ఈ 2 పిల్లలు నీవి, కానీ ఈ పావురం పిల్లల్ని నువ్వు ఎవరి దగ్గర నుంచో దొంగిలించి వాటిని నీ పిల్లలని చెప్తున్నావా? నిజం చెప్పు, లేకపోతే ముందుగా నీ ఈ చిన్న పిచ్చుక పిల్లల్ని చంపేసి నా ఆకలి తీర్చుకోవడం మొదలు పెడతాను. చూడు గ్రద్దన్నయ్య, ఇక్కడ నుండి వెళ్ళిపో, లేకపోతే నేను గట్టిగా అరిచి అడవిలో పక్షులన్నింటినీ పిలుస్తాను. అది నీకు అంత మంచిది కాదు. నువ్వు చాలా బలవంతుడివని నాకు తెలుసు, కానీ మా పక్షుల ఐక్యత ముందు నీ బలం ఏమాత్రం పనిచేయదు. నీకు ఈ పావురం పిల్లల గురించి నిజం తెలియాలి కదా, అది నేను నీకు చెప్తాను. ఈ 3 గుడ్లు నా స్నేహితురాలు మీను పావురంవి. వర్షంలో ఒక ప్రమాదం జరిగి తను చనిపోయింది. ఈ రోజు నుండి నేనే వీళ్లకు అమ్మని. వీళ్ళని జాగ్రత్తగా చూసుకుంటానని నా స్నేహితురాలికి నేను మాటిచ్చాను. అందుకే నా 2 పిల్లలు నాకు ఎలాగో, అదే విధంగా ఈ 3 కూడా నా పిల్లలే. పింకీ పిచ్చుక మాట విని గద్ద గట్టిగా నవ్వడం మొదలుపెట్టింది. అయ్యో పిచ్చి పిచ్చుక, ప్రస్తుతం నీ ప్రాణాన్ని నీ పిల్లల ప్రాణాన్ని కాపాడుకో. మంచి చేయడం వల్ల ఎలాంటి లాభం ఉండదు. మంచి చేయబోయి నీ పిల్లలిద్దరూ నాకు బలవ్వకుండా చూడు. సరే, అయితే నేను నీకు ఒక ఆఫర్ ఇస్తాను. నువ్వు ఈ పావురం పిల్లలు నాకు ఇచ్చేసేయి. దానికి బదులుగా నీవి ఇంకా నీ పిల్లల ప్రాణాలని కాపాడుకొని ఇక్కడి నుండి పారిపో. నువ్వు నా దారికి అడ్డురాకు, నేను కూడా నీకు అడ్డురాను. చెప్పు, సరేనా? లేదంటే నేను నీ పిల్లల్ని ఏం చేస్తానో నీకు తెలుసు కదా. నేను చెప్పాను కదా, ఈ 5 పిల్లలు నా ప్రాణం కన్నా నాకు ఎక్కువ అని. నువ్వు అలా ఎలా ఆలోచించగలుగుతున్నావు? నేను నా పిల్లల ప్రాణాలు కాపాడడం కోసం ఈ 3 పసిపిల్లల ప్రాణాలు బేరం పెడతాను అని. అయితే సరే, బేరం వద్దంటే ఇక చావడానికి సిద్ధంగా ఉండు. గద్ద కళ్ళల్లో కోపం చూసిన పిచ్చుకకు తన అంతిమ సమయం వచ్చిందని అర్థమైపోయింది. పిచ్చుక అడవిలో ఉన్న పక్షులన్నింటినీ గట్టిగట్టిగా అరిచి పిలవాలనుకుంది. కాని భయంతో దాని గొంతులో నుండి మాట బయటకు రాలేదు. తన 5 పిల్లలను గట్టిగా హత్తుకుని కళ్ళు మూసుకుంటుంది. అప్పుడే అకస్మాత్తుగా అడవిలోని పక్షులన్నీ కలిసి గద్ద మీద దాడి చేస్తాయి. ముక్కుతో పొడిచి దాన్ని గాయపరుస్తాయి. అనుకోకుండా దాడి జరగడంతో గద్ద భయపడి బయటకు పారిపోతుంది. అరే పిచ్చుక సోదరి, మంచిదైంది. నేను సరైన సమయానికి ఈ గద్దని వెనకాల రావడం చూశాను. నాకు అప్పుడే అర్థమైంది, ఈ దుష్టుడు తప్పకుండా ఏదో ఒక కుట్ర చేసి ఉంటాడు అని. అందుకే సమయానికి పక్షులన్నిటినీ తీసుకొని నీ గూటికి వచ్చేశాను. ఇక నువ్వు భయపడాల్సిన అవసరం లేదు. నీ పిల్లలిప్పుడు సురక్షితంగా ఉన్నారు. మీ అందరికీ చాలా చాలా ధన్యవాదాలు. కానీ నా భర్త మోను ఇంకా ఆ వేటగాడి చెరలోనే ఉన్నాడు. మనం అతన్ని ఎలాగైనా విడిపించాలి, లేదంటే పెద్ద అనర్థం జరిగిపోతుంది. నేను నా భర్త లేకుండా ఎలా బతకగలను? పిచ్చుక ఇంకా ఏడుస్తూనే ఉండగా అప్పుడే మోను కూడా తన గూటికి తిరిగి వస్తాడు. పింకీ, నేను తిరిగి వచ్చేశాను. నువ్వు కంగారు పడుకో.
నేను క్షేమంగా ఉన్నాను. ఆ వేటగాడు నీళ్లు తాగడానికి నది ఒడ్డుకు వెళ్ళాడు. గద్దేమో నీ వెనకాల ఇక్కడికి వచ్చింది. అదే అదునుగా చూసుకుని ఒక ఎలుక నా వలను కొరికేసింది. దాంతో నేను తిరిగి ఇంటికి వచ్చేశాను. భర్త మోను తిరిగి రావడం చూసి పిచ్చుక చాలా సంతోషిస్తుంది. మరియు అడవిలోని పక్షులకు దేవుడికి లక్షల కృతజ్ఞతలు తెలుపుకుంటుంది. ఆ తర్వాత పింకీ మరియు మోను కలిసి తమ 5 పిల్లలను సంతోషంగా చూసుకోసాగారు. పింకీ ఇంకా మోనుకి జరిగిన దాన్ని బట్టి ఒకటైతే అర్థమైంది: పరోపకారం, మంచితనం ఎప్పటికీ వృధా పోవని రుజువైంది. మనం ఎవరికైనా సహాయం చేస్తే ఏదో ఒక రూపంలో ఆ സഹായം మనకి തപ്പకుండా തിരികെ ദക്കുతుంది. ഒരു കാട്ടിൽ 2 ചെമ്മരിയാടുകൾ ജീവിച്ചുകൊണ്ടിരുന്നു. മോട്ടു, പത്ലു. പത്ലു വളരെ എനർജിയോടെ ചുറുചുറുക്കോടെ എല്ലാ പണികളും ചെയ്യും. പക്ഷെ മോട്ടു മാത്രം മടിയനായി എപ്പോഴും ഉറങ്ങും. അവർ 2 പേരോടൊപ്പം ആ കാട്ടിൽ വലിയ ആന, മാൻ, കുരങ്ങൻ അങ്ങനെ എല്ലാവരും ഉണ്ടായിരുന്നു. വൈകുന്നേരമായാൽ കുരങ്ങൻ മരത്തിലിരുന്നു കൊണ്ട് ദൂരം ദൂരം വരെ നോക്കിക്കൊണ്ടിരിക്കും. എന്തെന്നാൽ സിംഹം രാത്രി സമയത്താണ് വേട്ടയാടാൻ കാട്ടിലേക്ക് വരുന്നത്. എപ്പോഴൊക്കെ ആ സിംഹം അവിടേക്ക് വരുന്നു, അപ്പോഴൊക്കെ കുരങ്ങൻ ബഹളം വയ്ക്കാൻ തുടങ്ങും. ഉടനെ മൃഗങ്ങൾ എല്ലാവരും ആനയെ നോക്കി ഓടിപ്പോകും. സിംഹം വരുമ്പോൾ എല്ലാ മൃഗങ്ങളും ആനയുടെ അടുത്ത് ഇരിക്കുന്നത് കണ്ട് ദൂരെ നിന്ന് അത് കണ്ട് തിരിച്ചു പോകും. ഇതുപോലെ ഓരോരുത്തർ പരസ്പരം സഹായിച്ചുകൊണ്ട് സന്തോഷത്തോടെ ജീവിച്ചുകൊണ്ടിരുന്നു. ഒരു ദിവസം തണുപ്പുകാലത്ത് മോത്ലു പട്ടു 2 പേരിൽ നിന്ന് സംസാരിച്ചു കൊണ്ടിരുന്നു. മോട്ടോ, എപ്പോൾ തൊട്ട് തണുപ്പ് കാലം തുടങ്ങിയോ അപ്പോൾ മുതൽ ഇവിടെ കിടന്ന് ഉറങ്ങാൻ വളരെ കഷ്ടപ്പാടാ. ബാക്കിയുള്ള മൃഗങ്ങളൊക്കെ അവരവരുടെ വീട്ടിൽ എന്ത് സുഖമായിട്ടാണ് ഉറങ്ങുന്നത്. ഗുഹയിൽ, കൂട്ടിൽ, അല്ലെങ്കിൽ വല്ല മരത്തിൽ. എല്ലാവരും ഇങ്ങനെയുള്ളപ്പോൾ നമ്മൾ എന്തുകൊണ്ട് നമുക്ക് കിടക്കാൻ ഒരു സ്ഥലം കണ്ടെത്തിക്കൂടാ? നീ പറയുന്നതൊക്കെ സത്യമാ. എന്നാൽ കിടന്നുറങ്ങാൻ എവിടെ സ്ഥലം നോക്കാനാ? ഒരുപാട് സമയമെടുക്കും. അതൊന്ന് ശരിപ്പെടുത്തി എടുക്കാനും ഒരുപാട് സമയമാകും. അത് കേട്ട് പത്ലു മനസ്സിലാക്കി ഇവന്റെ മടി കൊണ്ടാണ് ഇങ്ങനെ പറയുന്നത് എന്ന്. ശരി ചങ്ങാതി, നിനക്ക് ഇഷ്ടമില്ലെങ്കിൽ പോട്ടെ. എന്നാൽ ഞാൻ എനിക്ക് വേണ്ടി ഉറപ്പായും ഒരു സ്ഥലം കണ്ടെത്തും. അങ്ങനെ പറഞ്ഞ് പത്ലു വീടെവിടുന്ന് തേടിക്കൊണ്ടേ പോയി. അവസാനം അതിന്റെ കണ്ണ് ഒരു വലിയ ആൽമരത്തിലേക്ക് പോയി. അതിന്റെ താഴെ ഒരു വലിയ മാളമുണ്ടായിരുന്നു. അത് സന്തോഷത്തോടെ ആ മരത്തിന്റെ മാളത്തിലേക്ക് പോയി. അവിടെ ഒരുപാട് സന്തോഷത്തോടെ ഇരുന്നു. അപ്പൊ അത് ചിന്തിച്ചു, ഇതിനെ നമുക്ക് നമ്മുടെ വീടായി മാറ്റിയാൽ എന്താ എന്ന്. അത് സന്തോഷത്തോടെ മോട്ടുവിനെ അവിടേക്ക് കൊണ്ടുവന്ന് അതിന്റെ വീട് മോട്ടുവിനെ കാണിച്ചു. ബദലു ചങ്ങാതി, നിനക്കൊരു നല്ല വീട് കിട്ടിയെന്ന് തോന്നുന്നു. എന്നാൽ ഇതിൽ ഒരാൾക്ക് മാത്രമേ താമസിക്കാൻ പറ്റൂ. ഇപ്പോൾ ഞാൻ എന്തു ചെയ്യും? അയ്യോ, നീ വിഷമിക്കണ്ട മോട്ടോ. നമുക്ക് 2 പേർക്കും ഒരുമിച്ച് നിനക്ക് വേണ്ടി ഒരു സ്ഥലം കണ്ടെത്താം. മോട്ടുവിന് ഇപ്പോഴും വീട് അന്വേഷിക്കുന്നതിന് വളരെയധികം മടിയായിരുന്നു. അതുകൊണ്ട് അതൊരു ഐഡിയ ആലോചിച്ചു. അടുത്ത ദിവസം മോട്ടു പകലിൽ തന്നെ ബഹളം വെച്ച് ഓടിവന്നു. സിംഹം പകലിൽ വേട്ടയാടാൻ വരുന്നത് പോലെ. സിംഹം ഒരു മൃഗത്തിനെ കൊന്നു എന്നും പറഞ്ഞു. അതിന്റെ ആ ശബ്ദം കേട്ട് ആന, പത്ലു, മാൻ അവിടേക്ക് വന്നു. ഇതൊക്കെ എങ്ങനെ നടക്കാനാണ്? ആ സിംഹം വൈകുന്നേരം ആ വേട്ടയ്ക്ക് തന്നെ വരുന്നത്. നീ വേറെ വല്ല മൃഗത്തിനെയും കണ്ട് സിംഹമാണെന്ന് തെറ്റിദ്ധരിച്ചതാണോ? ഇല്ല ഇല്ല, ഞാൻ സത്യമാ പറഞ്ഞത്. അത് സിംഹം തന്നെയാ. ഒരുപക്ഷെ കുരങ്ങിവിടെ ഉണ്ടായിരുന്നെങ്കിൽ ഇതിനെക്കുറിച്ചുള്ള വിവരം കണ്ടെത്താമായിരുന്നു. വന്നത് സിംഹം തന്നെയാണോ അല്ലെങ്കിൽ നിനക്ക് തോന്നിയതാണോ എന്ന്. അത് കേട്ടതും മോട്ടു ഒരു ഐഡിയ പറഞ്ഞു. അയ്യോ, ഇതാണ് പരിതാപകരമായ കാര്യം. ആ സിംഹം കൊന്ന് വായിൽ കടിച്ചു പിടിച്ചിരുന്നത് വേറെ ആരെയുമല്ല, നമ്മുടെ എല്ലാവരുടെയും ചങ്ങാതിയായ ആ കുരങ്ങനെയാ. ഇനി നമ്മുടെ ചങ്ങാതി ഒരിക്കലും തിരിച്ചു വരില്ല. ഇത് കേട്ടതും എല്ലാ മൃഗങ്ങളും ഷോക്കായി. നീ പറയുന്നത് പോലെ സിംഹം കുരങ്ങനെ കൊന്നിട്ടുണ്ടെങ്കിൽ സിംഹം ഇനി വരുന്നോ ഇല്ലയോ എന്ന് പറയാൻ ഇവിടെ ആരും തന്നെ കാണില്ല. ഇനി മുതൽ നമ്മൾ ഇവിടെ താമസിക്കുന്നത് വളരെ ആപത്താണ്. ആന പറയുന്നത് കേട്ട് എല്ലാ മൃഗങ്ങളും അവിടുന്ന് പോകാമെന്ന് തീരുമാനിച്ചു. അത് കഴിഞ്ഞ് മോട്ടു, പത്ലു 2 പേരും ആനയോടൊപ്പം പുറപ്പെട്ടു.
വൈകുന്നേരമായി. എല്ലാവരും അവരെ കൊണ്ട് പറ്റുന്ന സ്ഥലം നോക്കി അവിടെ താമസിച്ചു. പത്ലുവും ഒരു മരത്തിനടിയിൽ വളരെ സന്തോഷത്തോടെ ഇരുന്നു. നോക്കു പത്ലു, നീ ഇവിടെ സുഖമായി കിടന്നു ഉറങ്ങുവല്ലേ? ഞാനും ഒരു നല്ല സ്ഥലം കണ്ടുപിടിച്ച് ഉറങ്ങാൻ പോകുക. നാളെ നീ ഒരിടത്തേക്കും പോകരുത്. ഞാൻ ഇവിടെ വന്ന് നിന്നെ കണ്ടോളാം. ശരി മോട്ടോ. അങ്ങനെ പറഞ്ഞ് മോട്ടു അവിടുന്ന് പുറപ്പെട്ടു. അത് കഴിഞ്ഞ് പട്ലുവിന്റെ അതേ വീട്ടിൽ ചെന്ന് അവൻ സന്തോഷത്തോടെ ഇരുന്നു. ഇപ്പൊ കുരങ്ങന്റെ പണി സമയം വന്ന ഉടനെ അത് മരത്തിൽ കയറി എല്ലാം നോക്കാൻ തുടങ്ങി. അപ്പൊ അത് കണ്ടു, കാട്ടിലുള്ള ഏത് മൃഗവും അപ്പൊ അവിടെയില്ല. അപ്പൊ അതേ സമയത്ത് സിംഹം അതിന്റെ അടുത്തേക്ക് വന്നത് കണ്ടതും, അയ്യോ, സിംഹം എവിടേക്ക് വരുന്നു? എന്നാൽ പെട്ടെന്ന് എല്ലാവരും ഇത് എവിടേക്ക് പോയി? അപ്പൊ അതിന്റെ കണ്ണ് തറയിൽ നടക്കുന്ന മോട്ടുവിനടുത്ത് പോയി. അപ്പത് പറഞ്ഞു, മോട്ടോ, വേഗം ഓടിപ്പോയി ഒളിച്ചിരിക്ക്, ഇല്ലെങ്കിൽ ഇവിടെ നിന്ന് ഓടിക്കോ. സിംഹം അതാ നിന്റെ അടുത്തേക്ക് തന്നെ വരുന്നു. അത് കേട്ട് മോട്ടു പേടിച്ചു. കുറച്ചു ദൂരത്തിൽ സിംഹം അതിനെ നോക്കി വരുന്നത് അത് ശ്രദ്ധിച്ചു. അത് വേഗം പോയി ആൽമരത്തിന്റെ മാളത്തിൽ ചെന്നൊളിച്ചു. അതിനുശേഷം സിംഹവും ആ ആൽമരമാളത്തിൽ പോകാൻ ശ്രമിച്ചു. പക്ഷേ മരത്തിന്റെ മാളം അത്ര വലുതല്ല. സിംഹത്തിന് അതിനുള്ളിൽ പോകാൻ കഴിഞ്ഞില്ല. അതുകൊണ്ട് പുറത്തുനിന്ന് മോട്ടുവിന് വേണ്ടി കാത്തിരുന്നു. മോട്ടു സിംഹത്തിനെ കണ്ട് വല്ലാതെ പേടിച്ചു. ഒരുപാട് ഉറക്കി സഹായിക്കുമെന്ന് ബഹളം വെക്കാൻ തുടങ്ങി. അപ്പോ കുരങ്ങൻ കണ്ടു, മരത്തിന്റെ മാളത്തിൽ നിന്ന് മോട്ടുവിന്റെ ബഹളം കേട്ടു. പിന്നെ സിംഹം ആ മരത്തിന് പുറത്തിരുന്ന് മോട്ടുവിന് വേണ്ടി കാത്തിരുന്നു. അതിപ്പോ താമസിക്കാതെ മറ്റു മൃഗങ്ങൾ എവിടെയെന്ന് തേടാൻ ആരംഭിച്ചു. ഒരുപാട് നേരത്തിന് ശേഷം പത്ലു അതിന്റെ കാഴ്ചയിൽപ്പെട്ടു. അത് കഴിഞ്ഞ് പത്ലു കുരങ്ങനെ എല്ലാവരുടെ അടുത്തും കൊണ്ടുവന്നു. അത് ജീവനോടെയുള്ളത് കണ്ട് എല്ലാവരും സന്തോഷിച്ചു. പിന്നെ ഷോക്കായി. ഇപ്പുറത്ത് ആൽമരമാളത്തിൽ പെട്ടുപോയ മോട്ടു ചിന്തിച്ചുകൊണ്ടിരുന്നു, ഒരുപക്ഷെ ഞാൻ എല്ലാ മൃഗങ്ങളെയും ഇവിടുന്ന് ഞാൻ പറഞ്ഞയച്ചിരുന്നില്ലെങ്കിൽ ഇന്നീ പ്രശ്നം തന്നെ വരില്ലായിരുന്നു എന്ന്. കുറച്ചു നേരത്തിന് ശേഷം തറയെല്ലാം നടുങ്ങാൻ തുടങ്ങി. മോട്ടുവിന് നന്നായി മനസ്സിലായി ഇത് എന്തായാലും ആനോടി വരുന്ന ശബ്ദമാണെന്ന്. അപ്പോ സിംഹം കണ്ടു, ആന, മാൻ, കുരങ്ങൻ, പട്ലു ഇവർ 3 പേരെയും വിളിച്ച് വേഗം അതിനെ നോക്കിയാണ് വന്നതെന്ന്. ആന അടുത്തു വന്ന് സിംഹത്തിന് ഒരു അടി കൊടുത്തു. സിംഹം ദൂരെ ചെന്ന് വീണു. അത് കഴിഞ്ഞ് എല്ലാ മൃഗങ്ങളെയും ഒരുമിച്ച് കണ്ടതിൽ സിംഹം വളരെ പേടിച്ചു പോയി അവിടെ നിന്ന് ഓടിപ്പോയി. അത് കഴിഞ്ഞ് മോട്ടു വീട്ടിൽ നിന്ന് പുറത്തു വന്നു. അത് കഴിഞ്ഞ് പട്ലുവും കൂടി അവിടെയുള്ള എല്ലാ മൃഗങ്ങളും ഒരുപാട് ദേഷ്യത്തോടെ മോട്ടുവിനെ തന്നെ നോക്കി നിന്നു. മോട്ടു, നീ പറയുന്നോ ഇല്ലയോ? എന്തിനാ നീ വെറുതെ കള്ളം പറഞ്ഞ് ഞങ്ങളെ ഇവിടെ നിന്നും തുരത്താൻ നോക്കിയത്? അത് കേട്ടു മോട്ടു എല്ലാവരോടും സത്യം പറഞ്ഞു. അത് കഴിഞ്ഞ് പറഞ്ഞു, ഒരുപക്ഷെ നിങ്ങൾ വന്നില്ലായിരുന്നെങ്കിൽ ആ സിംഹം ഇതേ സ്ഥലത്ത് വെച്ച് തന്നെ എന്നെ കൊന്നു തിന്നിരുന്നേനെ. ഞാൻ ചെയ്ത തെറ്റു കാരണം ഞാൻ ഈ വീട്ടിൽ തന്നെ ചത്തുപോയേനെ. ഞാൻ വാക്ക് തരുന്നു, ഇനി മുതൽ ഞാനൊരു മടിയനായി പെരുമാറില്ല. എനിക്ക് വേണ്ടി ഞാൻ ആരോടും കള്ളം പറയുകയേയില്ല. ശരി മോട്ടു, നിനക്ക് ഈ മടി ഉപേക്ഷിച്ച് ജോലി ചെയ്യാൻ ആഗ്രഹമുണ്ടെങ്കിൽ ഞങ്ങൾ നിന്നോട് ക്ഷമിക്കാം. ഈ വീട് നിന്റേത് മാത്രമാ ബദ്ലു. നിന്റെ വീട്ടിൽ നീ തന്നെ താമസിച്ചോളൂ. ഞാൻ കഷ്ടപ്പെട്ട് എനിക്ക് വേണ്ടി ഒരു പുതിയ വീട് കണ്ടെത്താം. അത് കേട്ടതും അവിടെ എല്ലാ മൃഗങ്ങളും വളരെ സന്തോഷിച്ചു. ആ നാൾക്കു ശേഷം അവരെല്ലാവരും അവിടെ തന്നെ വളരെ സന്തോഷത്തോടെ ജീവിച്ചു.